주말마다 이불 싸들고 코인 빨래방 가서 10,000원씩 쓰는 사람? 이거 보면 돈 아까워서 눈물 날걸? 이게 AI 세탁기 건조기 세트야. 일단 용량부터 깡패임. 세탁 21kg에 건조 17kg이라 두꺼운 겨울 이불도 그냥 쑥 들어감. 근데 진짜 미친 건 AI 기능이야. 빨래 넣으면 알아서 무게 재고 오염도 체크해서 세제량이랑 헹굼 횟수 다 조절해줌. 그냥 시작 버튼만 누르면 뇌 비우고 있어도 됨. 건조기도 대박인 게 60도 저온 제습이라 옷감 손상 걱정 없이 뽀송하게 말려줌. 디자인도 깔끔해서 세탁실 분위기가 확 살잖아. 신혼가전이나 부모님 효도 선물로 이만한 게 없음. 빨래 스트레스? 이거 드리는 순간 졸업임? 자세한 제품의 최저가 좌표는 프로필 링크에 남겨뒀고요. 다음 꿀템이 궁금하다면 구독과 좋아요 부탁드립니다.